해? Let's go, let's go. 고해. 얘는 일을 해야 돼. 어? 뭐야? 저 뭐 하는 거지? 지금 뭐 하시는 거예요? 가만히 기대 뛰자고 자, 저거 이렇게 해 봐. 자, 가만히 기대 그래. 자, 매래. 아, 자. 같이 하는 거 가르쳐. 이게 야생마 길들이는 거하고 비슷해요. 그래서 한번 올라타가지고 해줘야지 나중에 쟤들처럼 사람이 올라타도 가만히 있는 자, 거. 저러래. 그거 하는 거 같은데? 어떤 대매가 나왔습니다. 저 어떤 대매 있다 걔는. 오케이, 굿. 나 일단 털. 야, 동훈아. 야, 동훈아. 네. 왜 그래? 으아. 우와. 동훈아. 가, 저리 가. 털 깎아야 돼. 야야야야야야야야. 하지마, 하지마, 하지마. 왜 그래? 털 깎으려고 여기를 데리고 왔습니다. 아, 근데 네가 조이블. 아, 근데 네가 조이블. 조이블. 하지마, 다친다니까 너 왜 그래? 야, 얘들이 사나운 짐승이야. 너 봤어? 너 다친단 말이야. 이 사나운 짐승이야. 너 이게 얘들이 친구들이 아니야, 네 친구들이. 예. 어? 이렇게 해서 카메라 일 나올 거 아니야. 예. 네가 찍든지 이렇게 보면 네가 너를 찍든지. 얼른 한번 얼른. 야, 자. 오, 온다. 이거 늘어라. 이거 다시 늘어라. 타러 돌아갔대. 타러 돌아갔대. 타러 돌아갔대. 오. 알아. 한번 알아봤지. 야, 이 얘들 얼굴 잡고 있는 거 봐라, 얘들. 오. 아, 잘하네. 소도 이렇게 곱비 하듯이. 얘가 다 하네, 얘가. 이 다음에 이제 얘가 커서 네. 이거 하는 거야. 어. 이거 배우란 말이야, 인생이. 오. 하이 주트고게. 해랑 주트고. 오케이. 여기 있는 나라서 치고. 아이고 좋았고. 저거. 자. 오. 짜고 와가. 도다죠. 어떻게. 얘 다칠까봐. 얘 살찌질까봐. 이거 안 해주면 얘 피부병 그러겠구나. 저거 그렇지. 이게 있는 거야. 자, 왔다. 노루, 어떤 게 통과가 노루 있지. 이거 거기 통과. 어떤 이 멋지 소리. 까면니까. 너 들어와서 갈게. 아이고, 어지러워라. 이니 나이린 따고 이니 오케이. 이거. 몇 미리로 자를까요? 아니, 그냥 쭉쭉 잘라. 아, 그래 자를까요? 바짝 잘라, 바짝. 바짝 잘라줘라. 잘한다. 움직여. 괜찮아. 봐봐. 아, 겁은 진짜 많아. 겁은 진짜 많아. 시리랑 아워 들고 가자. 앞쳐. 봐봐. 아워 나와서. 동원아, 나와라. 동원아. 깔짝깔짝하지 말고. 그러다 한 달 걸리겠다. 한 달. 잘하네. 야, 얘네들 보고 있는 거 봐. 얘네들 보고 있는 거 봐. 자기들도 이제 깎일 거니까. 얘들 봐, 눈빛 봐. 도망가. 쟤 봐봐요. 차 타고 몰고 있어요 지금. 야, 저거 웃긴다, 저거. 야, 저거 웃긴다. 야, 저 누가 하나 타고 왔어야 되는데. 와.
와, 달리기도 빨라. 쟤, 제발. 애 간다. 어? 데리러 간다고? 야, 차 타고 또 간다. 야, 너 타. 얘, 보내라. 저거 타고 와. 고. 고. I'm thirsty. 낙타 잡으러 간다. 저까지 갔어, 여기. 대박이다. 차를 잡으러 가고 있어. 차 타겠다. 야, 진기한 구경한다. 이런 거 진짜 다큐멘터리에서 안 봤어. 낙타 잡으러 가는 거. 얘네들이 그림 만들어주려고 튀어나간 거야. 분량 뽑아주려고. 이 고마운 낙타들아. 분량 짝짝 뽑아준다. 오케이. 잡았다, 요놈. 잡았다. 헤이. 잡았어, 너 잡혔어. 헐. 헐. 야, 장관이다. 얘들아, 그림 분량 짝짝 뽑아라. 아이. 이야. 헐. 헐. 잡았다. 오케이. 자, 지금 듣고 여기. 헐. 빼고. 오케이. 두 개 더. 오케이. 동원이 목 줄자 그대로 오는데 같이. 헬프. 타이어. 동원이 타는데요? 거기 타세요. 타고 갑시다. 오케이. 고백. 야, 동원이 없어졌어. 차 타고 와. 저 애기들은 저기 오는데. 힘들어. 예. 이미지 안 좋아지겠다. 정동원, 예? 너 저 어린이들 안 보이니? 너 저 어린이들은 저러고 있는데 차를 타고 내려와? 다시 가. 쟤네 겁이 없어요, 일단. 누가? 쟤네 애기들이요. 애기들 겁이 없는 게 주머니에다가 아니고 막- 아이들이 여기에 훈련돼 있는 거지. 헌야마. 그러니까 헌 야마. 네. 오케이. 오. 헌 야마. 너 앉아 있어. 너 가만히 있어. 예, 야마. 예, 잠깐. 예, 헌. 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 헌야마. 그러니까 헌 야마. 네. 오. 이리 와. 오케이. 내려놓고. 진짜 귀엽다. 이거 뱃살. 귀여워.
야마야, 너 연동 갈래? 야마야, 너 연동 가자. 오, 오, 저기 있다. 야, 안 놔. 왔어요, 방금. 너 그만 먹어. 한 통 다 먹었으면서. 어. Манай ах дуудаад байна. 에, 형이 부른다고. 에? 형이 부른다고. 아, 나를 부른다고? 형이 쟤를 왜 불러? 아침마다 집 앞에서 형이 일을 나눠준대요. Одоо ингээд бачка дугаа хоёр аргалт яваад үлдсэн нь болохоор дашка болохоор модоо алаад бид гураваар тэрийг яам. Бачка дугаа хоёр аргалт өгөрөө заяа. 아, 얘하고 동훈아 소똥 주로. 소똥? 선배님은. Хам аргалт явсан гоо. 아 같이 소똥 주우러. 오케이. 아니, 감독. 노 감독. 관리 감독. 같이. 어. 뭐 하는지를 하나하나 구경하고 싶다고. 오케이? 어? 오케이. 어? 오케이. 자, 아이. 오케이. 같이 가. Go. 원? 어? 네가 들으라고. Би одоо ингээд 너 손으로 죽는다고 그럼? аха. Эднэр. Одоо эдрийг аваад 아, 이거? ингээд ишиг. 어. 와우. 큰 거. 몽골 초원에서 여러분 정동울이 똥 죽고 있어요. 오케이. 요거 한 자루 채우면 기간은 얼마 동안 쓰는 거야? Ер нь удаан биш. Энэ Удаан биш. маргааш өглөөдөр нь дуусчихна. 어? 이거 맨날 해야 되는 거예요, 그럼? 아하. 야, 이거 뭐 일이 많구나. 소똥도 모아다가 불 피워야 되고. 한 자루 채웠어요. 한 자루 이제 채웠어요. 이거 잡아. яах вэ? 에? Өргөд. 오. 오케이. 내가 해볼게. 힘세. 가. 아주 호동나 좀 떨지 마. 이겨내야지. 이겨내야지 이놈아. Би өргөө. 말 도망간다. 말 도망간다. 아, 이거 똥 집었던 건데. 얘 대단하다 진짜. Манай ах дуудаад байна. 에, 형이 부른다고. 가봐. 부른다고. 오, 이거 나도 해보고 싶다. 정말 쉬지 않고 일하네. 미. 오케이. 또 이런 거 하동에서 좀 했었어요. 그래? 원 커트. 스톱. Wait.
잠깐만. 한번 해줘봐요. 비교해보게. 오케이. 네. 봐봐, 임마. 봐봐, 임마. 봐봐봐. 하동 좋아하시네. 딱 봐. 한 번 하면 두 번이야. 너 10번이야. wait. 왜? 하동 촌놈인데 내가. 해봐. 한 번, 두 번, 세 번, wait. 세 번, 네 번, 다섯 번, 여섯 번, 일곱 번, 여덟 번, 아홉 번, 열 번. 너 나와. 야, 얘 비웃는 거 봐. 동생이 형한테 3년 동생. 아. 고. 야신아 멋있어요. 땡큐. 이거 너무 맛있죠? 하루고 가르쳐 드려. 오, 말 갈기. 오, 우리 길다. 숱이 많아요, 숱이. 저기 털 깎아주는 게 더워서 그런가? 한 일기 뛰기는 이는 교환은 있다. 어떤 길에 아웃을 붙이 시작한다. 이거 부스토르, 뭐 이미지 어떤 뭐 hirgil 때 이미지 hirgil 때 되게 야, 이게 얼마나 하면서 깎아줘요? 넥질때 혹산 테러잖아. 이 나라야. 어때 테러도 하고 제도 하우라도 이 테러가. 아 얘도 여름 될 때쯤 자르네. 잘 자른다. 아 이 길을 맞춰야 돼. 보내야 돼. 저런 애들. 이야 머리 스타일 멋있다 얘. 잘 자른다. 선배님 저 원래 가수하기 전에요. 응. 저 미용사 되고 싶어 했어요. 디자이너. 그래? 네. 그럼 네가 좀 깎아줘. 이제 동생 머리 제가 막 잘라주고 그랬었어요. 많이 혼났죠 그래서. 전 스타일리시하게 자를 거예요. 그냥 스곡스곡 안 자를 거예요. 모이칸 스타일도 하나 하고 말들도 다운펌 해주고 싶다. 잡았다. 야, 샵에 들어오신다. 손님 오셨다. 됐다. 오케이. 이거 형 직접 되겠다. 잘 자른다. 야 이제 아무리 있다. 길을 맞춰야 돼. 잘 자른다. 이 층을 내줘야 된단 말이죠. 자, 앞머리 이제 조금 손질 갈게요. 손님 이 정도 괜찮으시죠? 바가지 머리예요. 야, 이거 봐. 야, 이 뭐야? 임마. 아갔다. 야, 이 뭐야? 임마. 얘가 그걸 보면 난리 난다, 진짜. 이 머리는 저 모양으로 만들었냐? 아이, 진짜. 야, 이거 봐. 여기는 앞머리 딱 한마나 딱 가닥게 해놓는 게 이 말에 그거야. 한 가닥만요. 그 뭐라고나 대표적인 그. 스타일. 아 수술 장까지. 그만 이거 봐. 와 수술 많네. 참나 이거 말. 수술 너무 많아. 아저씨 잘 그만 딱. 나 어떤 소리 갖고 가라. 나 잘 머리 말려. 손님 저 강남 스타일로 갑시다. 대단한 스타일이다. 강남 스타일. 손님 좀 자주 오셔야겠습니다. 숱이 많아요. 숱이. 머리 길이 좀 안 좋아요. 네. 야. 근데 너무 쇼카드 아니에요 지금? 노노노. 아니 이렇게 한다고? 이게 아니 더 이상해. 이거 안 돼. 손님 며칠 동안 그걸 보지 마세요. 충격 받을 수 있어요. 이 스타일. 거기. 예? 거 넣었어. 또 호동이 스타일인데. 어떤 만화 야마 삼나 같이 들어가. 에? 이 아침부터 저녁까지 일을 해야 돼. 에? 그러니까 하루가 금방 가. 야마가 어떤 사면 즉시 아하. 다 대만 대로 쳐.
에? 어? 이게 정말 염소, 야마. 야마. 어떡하네? 와. 되게 좀 이겼어. 오. 아, 자, 되게 약속되게. 대셔야지. 예식 해모? 캐시미어. 캐시미어, 캐시미어. 아, 개심이야. 노래 외웠어요. 여기서 털을 뽑아가지고 캐시미어 이거를 만드는 안 비쌀 수가 없네. 다 수공이야. 기계로 할 수가 없잖아요. 그래서 이게 캐시미어를 비싼 거야. 우와. 캐시미어. 이것도 자주 하세요? 제, 질때 내 것다. 얘한테도 이걸 해주는 게 좋아요? 제. 이게 나스 나고 빈대구로 넘어가는 하도든. 그렇지, 더우니까. 아. 겨울에는 하면 죽어. 털이 엄청 억세. 너무 뻑뻑한데 이거? 아, 잠깐만. 안 돼. 이거 안 아픈가 봐요, 근데. 안 아프지? 기분 털이라고. 시원하지? 네. 나시 봤었더라. 인디 왔다. 이렇게 아, 까였어. 인터넷에서 오케이, 한번 오케이, 보고. 오케이, 오케이. 부드러운 부분에. 이거 다. 어떻게 잘하지? 나 너더라면 이거. 요령을 깨달았어. 이거를 너무 깊이 넣으면 안 돼. 위에만 살 이렇게 해서 벗겨. 빠져 있는 털을 살살 건드려. 아이, 말 아무렇게 소리 지어나. 시원하지? 네. 오케이. 목에 걸친 것이 무엇인가요? 근데 인기만 있는 게 오. 야마로 몬떡인데. 야마로 몬떡인데. 어허, 칭찬받았어. 할머니, 캐시미어. 와, 나더라. 나더라. 요야, 인게 야트라던 게 먹대라 인게 야마가 삼나 소주 갓나 송이래던 게 야마 삼나도 그래 아메르 바 이렇게. 얘나 야트 소시 내게 야마 삼나도 소홍에 야스터 뭐한 바이르. 이 어머님은 내가 몽고말을 잘하는 줄 알아요. 그 사람 베이시대 뭔가 될 사람. 어머님이 방송은 제일 잘해. 왜냐면 카메라 보고 얘기 안 하고 우리하고 얘기하잖아. 아는 거야. 자막 들어가는 거를. 야, 쭉쭉 빠져나온다. 해도 끝이 없어요. 야, 뭐 털은 다 뽑고 앉아 있어. 말 털에다가 양 털에다가 염소 털에다가 그리고 낙타 털에다가 아, 맞아. 낙타털까지. 아줌마는 옛날에 그 농경 사회를 보는 것 같아. 아직도 많이 나오는데 빗어도 끝이 없어. 한 마리 하는데 몇 시간 걸려요? 어따 미니코 이르나 어따 나도른 허르체도가 미니코 어따 시대 50초 미니트 삼는. 와, 일이다. 해 떨어지면 자는 거야. 왜 이렇게 일을 하는데? 밤에 일을 많이 해가지고 잠이 안 오고 그런 거 없죠? 바꿔요, 바꿔. 아이고 힘들어. 어따 어떻게 떴어? 야, 아이고 힘들어. 아름다운 아가씨 목에 걸친 게 무엇인가요? 아, 캐시미어! 캐시미어! 아, 캐시미어! 캐시미어! 캐시미어, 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 캐시미어. 여기 더 할 게 없어. 다 했어. 예, 수고했어. 야, 오케이. 이뻐졌다 야. 깔끔해졌어. 깔끔해졌네.
염소 말이야. 싹 다 푹 짜겠다 오늘. 일이 너무 많아. 아이고. 이 부지런하지 않으면은 이 유목민 생활도 못 하겠네. 야, 좀 쉬었다 가자. 털 다 묶고. 아 힘들다.